Hi, Games and Goals welcomes Indian Premier League fans. Match number 37, జైపూర్లో జరిగిన మ్యాచ్ బిట్వీన్ సిఎస్కే అండ్ రాజస్థాన్ రాయల్స్. ఒక మాటలో చెప్పాలంటే ఎక్స్పీరియన్స్ అనుభవానికి తర్వాత యువ ప్రతిభకు మధ్య జరిగిన ఒక చక్కటి కాంటెస్ట్గా ఈ మ్యాచ్ను మనం చెప్పుకోవచ్చు. రాజస్థాన్ రాయల్స్ led by Sanju Samson and CSK of course led by Mahendra Singh Dhoni. 32 పరుగుల పరాభవం చెన్నై సూపర్ కింగ్స్కు రాజస్థాన్ రాయల్స్ చేతిలో. ఈ సీజన్లో సిఎస్కేను రెండవసారి రాజస్థాన్ రాయల్స్ ఓడించింది. కానీ ఈ విజయం అంత తేలిగ్గా ఏమాత్రం రాజస్థాన్ రాయల్స్కు రాలేదని చెప్పాలి. దాని వెనుక లాట్ ఆఫ్ ప్లానింగ్ వెంట్ టు ఇట్ అండ్ ఎగ్జిక్యూషన్ కూడా అద్భుతంగా చేసింది రాజస్థాన్ రాయల్స్. అందుకనే చెన్నై సూపర్ కింగ్స్ డ్యూరింగ్ ద ఎంటైర్ చేజ్ ఆఫ్ దట్ 203 రన్స్ దే వర్ నెవర్ ఇన్ ద కాంటెక్స్ట్. చాలా రేర్గా చెన్నై ఒక మ్యాచ్లో చాలా తొందరగానే అవుట్ ఆఫ్ కాంటెస్ట్ అవుతుంది అని అనిపించదు, కానీ ఈ మ్యాచ్లో మాత్రం అదే జరిగింది. థ్యాంక్స్ టు యశస్వి జైస్వాల్, మ్యాన్ ఆఫ్ ద మ్యాచ్. 77 వండర్ఫుల్లీ స్ట్రక్ బ్రిలియంట్ రన్స్ అని చెప్పాలి. ఆఫ్ జస్ట్ 43 balls, 8 fours and 6 sixers. టాస్ గెలిచిన సంజు శాంసన్ బ్యాటింగ్ ఎంచుకున్నాడు. జైపూర్ పిచ్ కండిషన్స్, వెదర్ కండిషన్స్, తర్వాత మిగతా అన్ని ఆస్పెక్ట్స్ని కూడా పరిగణలోకి తీసుకొని ఒక బోల్డ్ డెసిషన్. తన బ్యాటింగ్ పైన నమ్మకం ఉంచాడు. అంతకు మించి తన బౌలర్స్ లాస్ట్ మ్యాచ్లో చెన్నైని చేజ్ చేయకుండా నిలువరించారు అన్నది కూడా గుర్తుపెట్టుకున్నాడేమో తెలియదు. బట్ శాంసన్ టుక్ ఎ వెరీ బోల్డ్ డెసిషన్ అండ్ దాన్ని రీపే చేసింది మాత్రం యంగ్ గన్స్ అనే చెప్పాలి. ఎందుకంటే బట్లర్, శాంసన్, తర్వాత హెడ్మయర్ ఈ ముగ్గురు కలిసి 48 బంతుల్లో కలెక్టివ్గా 52 పరుగులు చేస్తే యువ కెరటాలు యశస్వి జైస్వాల్, ధ్రువ్ జురెల్, తర్వాత దేవదత్ పడిక్కల్ ఈ ముగ్గురు 71 బంతుల్లో 138 పరుగులు చేశారు. ఈ స్టాట్స్ అబద్ధం చెప్పు, ఎందుకంటే యశస్వి అద్భుతంగా అప్ ఫ్రంట్ ఒక గ్రేట్ ప్లాట్ఫామ్ ఇస్తే చివర్లో, ఎందుకంటే మిడిల్ ఆఫ్ ద ఇన్నింగ్స్ శాంసన్ కానీ తర్వాత బట్లర్ ఆ తర్వాత హెడ్మయర్ పరుగులు చేయడానికి ఇబ్బంది పడి చెన్నై బౌలర్స్ కూడా మిడిల్ ఓవర్స్లో తిరిగి మ్యాచ్లోకి రావడం వలన ఆ 200+ చేసే అవకాశం, టార్గెట్ సెట్ చేసే అవకాశం బహుశా ఆర్ఆర్ కోల్పోతుందేమో అనిపించింది. కానీ ధ్రువ్ జురెల్ తర్వాత దేవదత్ పడిక్కల్ ఇద్దరు కూడా 200+ స్ట్రైక్ రేట్తో దే ప్లేడ్ అమేజింగ్ క్యామియోస్. అందుకనే 202 for 5 అది కూడా ఒక రికార్డే. ఎందుకంటే ఇప్పటి వరకు ఇన్ని 16 ఐపీఎల్ సీజన్స్లో జైపూర్లో ఏ టీం కూడా 200 చేయలేదు. ఫస్ట్ టైం రాజస్థాన్ రాయల్స్ ఎట్ దేర్ హోమ్ గ్రౌండ్ అచీవ్డ్ దట్ రికార్డ్ అండ్ దానికి కారణం మాత్రం యువ కెరటాలు యశస్వి జైస్వాల్, ధ్రువ్ జురెల్ అండ్ దేవదత్ పడిక్కల్. అద్భుతమైన స్టార్ట్ రాజస్థాన్ రాయల్స్కు. పవర్ ప్లేలో 64 runs అండ్ జైస్వాల్ ఇన్నింగ్స్ గురించి ప్రత్యేకించి చెప్పుకోవాల్సిందే. ఎందుకంటే బ్యూటిఫుల్ క్రికెటింగ్ షాట్స్, ఎక్కడ కూడా స్లాగ్ చేసి కొంత ఆక్వర్డ్గానో లేదంటే క్రాస్ బ్యాటెడ్ షాట్స్ తాను ఆడినట్టు కనబడలేదు. అబ్సల్యూట్లీ ప్రాపర్ క్రికెటింగ్ షాట్స్ చక్కగా ఆడాడు. తర్వాత బట్లర్ మరోవైపు కొంత ఇబ్బంది పడ్డాడు. జనరల్లీ కామెంటేటర్ కూడా ఒక సందర్భంలో ఒక మాట అన్నాడు, జైస్వాల్ ఆ పరుగుల వరదను గమనిస్తుంటే బట్లర్ కూడా ఎందుకో తాబేల్లాగా ఆడుతున్నాడా అని అనిపించింది. ఎందుకంటే జింక కంటే వేగంగా పరుగులు చేశాడని చెప్పుకోవచ్చు. అద్భుతమైన షాట్స్ అండ్ ఆ ఇంపెటస్ చివరి వరకు కొనసాగించింది మాత్రం జురెల్ అండ్ దేవదత్ పడిక్కల్. ముఖ్యంగా జైస్వాల్ జనరల్లీ పవర్ ప్లేలోనే చక్కగా రాణిస్తున్నాడు. మిడిల్ ఓవర్స్లో తాను ఆ స్ట్రైక్ రొటేట్ చేయడంలో కానీ భారీ షాట్లు ఆడడంలో కానీ ఇబ్బంది పడుతున్నాడని అనిపించింది. కానీ
ఈ ఇన్నింగ్స్లో మాత్రం యశస్వి జైస్వాల్ ఒక కంప్లీట్లీ ట్రాన్స్ఫార్మ్డ్ బ్యాటర్ లాగా అనిపించాడు. అద్భుతమైన భవిష్యత్తు ఉంది ఈ 21 ఏళ్ల యువకుడికి. 22 ఏళ్ల యువకులు ఇద్దరు పడిక్కల్ అండ్ జురెల్ ఆత్మవిశ్వాసంతో ఆడారు. అందుకనే సంజు శాంసన్ టీం ప్రస్తుతానికి ఒక ఛాంపియన్ టీం లాగా కనబడుతుంది. పాయింట్స్ టేబుల్లో కూడా నెంబర్ 1 స్థానానికి ఎగబాకింది. దే హ్యావ్ ఎ బెటర్ రన్ రేట్ 0.939, 10 పాయింట్లతో నెంబర్ 1 స్థానంలో ఉంది ప్రస్తుతం రాజస్థాన్ రాయల్స్. కోర్స్ చెన్నై లాస్ వలన 3వ స్థానానికి వెళ్ళింది. దో దే గాట్ 10 పాయింట్స్. దేశ్ పాండే 2 for 42 అద్భుతమైన బౌలింగ్ చేశాడని చెప్పాలి. శాంసన్ను జైస్వాల్ని ఇద్దరిని అవుట్ చేశాడు 14 ఓవర్లో. అక్కడే కొంత రాజస్థాన్ రాయల్స్ ఇన్నింగ్స్ డీరేల్ అవుతుందేమో అని అనిపించింది. కానీ ఇట్ వాజ్ ద యంగ్ గన్స్ స్టోరీ ఆఫ్ ద డే. జడేజా 1 for 32 అండ్ మహేష్ తీక్షణ, ప్రత్యేకించి ఈ శ్రీలంకన్ స్పిన్నర్ గురించి చెప్పుకోవాల్సిందే. 202 స్కోర్లో తాను వేసిన 4 ఓవర్లలో తాను కేవలం 24 పరుగులే ఇచ్చి 1 వికెట్ పడగొట్టాడు. అద్భుతమైన బౌలింగ్. మిడిల్ ఓవర్స్లో కొంత కంట్రోల్ రావడానికి చెన్నైకి కూడా తీక్షణ బౌలింగే కారణమని చెప్పాలి. మిగతా బౌలర్స్ జైస్వాల్, జురెల్, పడిక్కల్ ధాటికి తేలిపోయారు. పడిక్కల్ తర్వాత జురెల్ ఇద్దరు కూడా 5వ వికెట్కు కేవలం 4.2 ఓవర్లలో 58 పరుగులు చేశారు. అందుకనే ఆ టాల్ స్కోర్. మరి చెన్నై చేజింగ్ ఎలా సాగింది? ఇట్ వాజ్ నాట్ ఎ గ్రేట్ చేజ్ టు రిమెంబర్. ఎందుకంటే రుతురాజ్ అప్ ఫ్రంట్ తన పని తాను చేసుకుంటూ పోయాడు. కానీ ఎందుకో తెలియదు, సూపర్ డూపర్ ఫామ్లో ఉన్న డెవన్ కాన్వే హీ వాజ్ నాట్ ఇన్ హిజ్ ఎలిమెంట్స్. కాన్వే అవుట్ అయ్యేసరికి పవర్ ప్లే ముగిసింది. అప్పటికి చెన్నై స్కోర్ 42 పరుగులు, 1 వికెట్ నష్టానికి. 203 పరుగుల లక్ష్యాన్ని చేస్తున్నప్పుడు ఈ రకమైన పవర్ ప్లే స్కోర్ డెఫినెట్గా కాన్ఫిడెన్స్ ఇవ్వదు. అదే జరిగింది అల్టిమేట్లీ. కాన్వే 16 బాల్స్ ఆడి కేవలం 8 రన్సే చేశాడు. దీనికి ప్రధానమైన కారణం ఏంటంటే సందీప్ శర్మ తర్వాత ఇంపాక్ట్ ప్లేయర్గా వచ్చిన లెఫ్ట్ ఆర్మ్ సీమర్ కుల్దీప్ యాదవ్, ఈ ఇద్దరు అప్ ఫ్రంట్ బ్యూటిఫుల్ బౌలింగ్ చేశారని చెప్పాలి. అందుకనే రుతురాజ్ ఒకవైపు ధాటిగా ఆడుతున్నా సరే సందీప్ శర్మను తర్వాత కుల్దీప్ యాదవ్ను ఎదుర్కోవడంలో మాత్రం కాన్వే ఇబ్బంది పడ్డాడు. మేబీ ఆ టాల్ స్కోర్ ప్రెషర్ కూడా కాన్వేపై ఉండిందేమో మనకు తెలియదు. బట్ సందీప్ బ్రిలియంట్ బౌలింగ్, 9 for 24 అండ్ కుల్దీప్ యాదవ్ 1 for 18 ఆఫ్ హిస్ 3 overs. రహానే తర్వాత రాయుడు ఈ ఇద్దరిని 11వ ఓవర్లో అశ్విన్ అవుట్ చేశాడు. అప్పటికి చెన్నై స్కోరు 73 పరుగులు, 4 వికెట్ల నష్టానికి. మీ దగ్గర ఎంతో ఎక్స్పీరియన్స్డ్ బ్యాటర్స్ అయినా ఉండొచ్చు, కానీ చక్కటి ప్లాట్ఫామ్ లభించకపోయినా, చక్కటి భాగస్వామ్యాలు లభించకపోయినా సరే మ్యాచ్పై పట్టు బిగించడము, అల్టిమేట్గా గెలవడం అనేది సాధ్యం కాదు. అదే జరిగింది. చివర్లో మోయిన్ అలీ, జడేజా ఇద్దరు చెరొక 23 పరుగులు చేశారు. ఈ మధ్యలో శివం దుబే సూపర్ డూపర్ ఫామ్లో ఉన్నట్టున్నాడు. 52 పరుగులు చేశాడు 33 బంతుల్లో, 2 4లు, 4 6లు, 4 కూడా టవరింగ్ సిక్సెస్. దుబే ఒకవైపు ధాటిగా అటాక్ చేస్తున్నాడు, కానీ అప్పటికే ఇట్ వాజ్ అ బిట్ లేట్ అనిపించింది. మహేంద్ర సింగ్ ధోనీకి బ్యాటింగ్ చేసే అవకాశం రాలేదు. ఎందుకంటే చెన్నై ఫినిష్డ్ అట్ 170 for 6, 32 పరుగుల పరాభవం. హోల్డర్ 9 for 49, అశ్విన్ బ్రిలియంట్ స్పెల్ 2 for 35. ఆడమ్ జంపా గురించి ప్రత్యేకించి చెప్పుకోవాలి. ఎందుకంటే బౌల్ట్ లాస్ట్ మినిట్లో అందుబాటులో లేకపోవడం వల్ల జంపాను టీంలోకి తీసుకుంది రాజస్థాన్ రాయల్స్ అండ్ హీ జస్టిఫైడ్ హిజ్ ఇంక్లూజన్. ఎక్స్పీరియన్స్డ్ స్పిన్నర్, ఏ దశలో కూడా చెన్నై బ్యాటర్స్కి ధాటిగా ఆడే అవకాశం ఇవ్వలేదు. కీలకమైన దశలో వికెట్లు కూడా పడగొట్టాడు. ముఖ్యంగా ఓపెనర్స్ ఇద్దరిని అవుట్ చేసింది జంపానే. 3 for 22 ఆఫ్ హిస్ 3 overs.
బ్రిలియంట్ స్పెల్. చహల్ కేవలం 2 ఓవర్లే వేశాడు, 21 పరుగులు ఇచ్చాడు. ఎందుకంటే చహల్పై ఎదురుదాడికి దిగే ప్రయత్నం చేశారు. స్ట్రైక్ బౌలర్, మెయిన్ బౌలర్ చహల్ అన్న ఉద్దేశంతో చెన్నై బ్యాటర్స్ చహల్పై అటాక్ చేయడానికి ట్రై చేశారు. కానీ సంజు శాంసన్కి మాత్రం మిగతా బౌలర్లు అందరూ కూడా దే హ్యావ్ కంట్రిబ్యూటెడ్ దేర్ బిట్. అందుకనే ఇందాకే అనుకున్నట్టు యువ కెరటాలు రాణించారు బ్యాటింగ్లో. తర్వాత ఎక్స్పీరియన్స్డ్ స్పిన్నర్స్ కొంత ఇబ్బంది పడ్డా సరే మిగతా బౌలర్స్ అందరూ కూడా కలిసికట్టుగా రాణించడం వలన ఒక వండర్ఫుల్ అండ్ మెమొరబుల్ అండ్ స్వీట్ విక్టరీ ఫర్ రాజస్థాన్ రాయల్స్ అగైనెస్ట్ సిఎస్కే. అండ్ శాంసన్ డెఫినెట్లీ ఈ మ్యాచ్లో మాత్రం ఖచ్చితంగా ధోని కంటే ఒక మెట్టు పైననే ఉన్నాడేమో అని అనిపించింది. ఎగ్జాజరేషన్ కాదు, బికాజ్ ఇప్పటివరకు 2 మ్యాచ్ల్లో చెన్నై సూపర్ కింగ్స్ రాజస్థాన్ రాయల్స్ చేతిలో ఈ సీజన్లో ఓడిపోయింది. సో రాయల్స్ సీమ్స్ టు బీ అప్వర్డ్లీ మొబైల్ అండ్ చెన్నై మహేంద్రుడు ఎలాగూ ఉన్నాడు అండ్ దే హ్యావ్ దోస్ experienced resources and that team environment also. But a wonderful contest and Rajasthan Royals the deserving winner for the day. Thank you for watching Games and Goals.